ธิดาลาวอย่าหาทำ เหลือใจแฮง หมากัดยายลุน ธิดาลาวแค้นแทน จะไปกัดหมาคืน ว่าซั่น แก้แค้นให้ยายลุน อย่าหาทำเด้อ ธิดาลาว สวัสดี สบายดี เอฟซี แฟนคลับ ที่เคารพฮักและนับถือ มาพบมาพ้อกัน ค่อยค่ำยามแลง ท่านผู้ชม ปัจจุบันนี้ตาเว็นแยงตา เพลงผู้ใดเนาะ เพลงพ่อภูบ่เนาะ ตาเว็นได้แยงตา ลับหน่วยภู ลับปลายไม้ ลงไปสำเร็จเสร็จสิ้น เจบ่าวลาวก็แต่งเนื้อแต่งโตสีแปลกๆ แน่หน่อยหนึ่ง จบคลิปนี้แล้ว เจบ่าวลาวก็จะลงไปหาอยู่หากิน หาปูหาปลา หว่างกี้นี้ไปหดสวนผักสวนผัก ไปเบิ่งผลปลูกของพวกเฮา ผักที่หว่านไว้ได้เกือบอาทิตย์หนึ่งแล้ว กำลังจ่อใบส่ำนี้แล้ว ท่านผู้ชม เอฟซี แฟนคลับ หลังจากนั้นจบคลิปนี้แล้ว เจบ่าวลาวก็จะออกไปซื้อปลานิลไปส่งให้ฮ้านลูกค้าที่เขาเจ้าให้เจบ่าวลาวไปจอดไปเชื่อมให้หั่นนะ ตู้สีแดงๆ หั่นนะ เขาเจ้าจะทำพิธีเปิดตอนแลงของมื้อนี้ เจบ่าวลาวก็จะไปซื้อปลานิลแล้วก็เอาไปให้เขาจัก 2 โลว่าซั่นเด้ เอ้า กลับคืนมาสู่หัวข้อหลักของพวกเฮา ห่างหายกันไปเกือบเป็นมื้อ ข้อมูลข่าวสารเกือบจะบ่มีเนาะ อาจจะมีหั่นแหละ เพราะว่าเจบ่าวลาวบ่มีเวลา เพราะว่ามื้อเช้านี่ก็ไปช่วยเวียกเขาเจ้าหมดเช้า ยกตู้ ไปจัดแจงหม่องที่วางตู้เนาะ ให้ทั้งลูกค้า มาบัดนี้ล่ะจึงมีเวลามาเฮ็ดคลิปทำข่าว ก็มาดันเห็นคลิปข่าวฮ้าย ยายลุนจักเพิ่นจะไปไสฮู้แหละก็บ่ฮู้ หมาจักมาแต่บ้านใด มาไล่หุ้มกัดยายลุน ปัจจุบันนี้ก็นอนแอ่แล่แอ่แล่อยู่ ท่านผู้ชมเอ้ย ธิดาลาวก็เหลือแฮงเหลือใจ หมาผู้ใดมากัดยายของข้อยว่าซั่น จะไปกัดหมาคืน ทั้งอยากไปกัดหมาแน่ ทั้งสิพากันซื้อหวยซื้อเลข ว่าซั่นเด้ ความหวังหนึ่งเดียวก็คืออยากได้รถตู้ พอไปไสมาไสมันจึงบ่ใช้รถหลายคัน ใช้รถตู้คันเดียวจบ รับงานทั่วราชอาณาจักรไทย แล้วก็ทั่วประเทศลาว ใช้รถตู้คันเดียว ว่าซั่น พ่อภูศรีวิไลก็ซื้อเรียบร้อยแล้ว หวยนะ ท่านผู้ชมเนาะ อยากให้ทุกคนไปเบิ่งคลิปนี้ วินาทีแม่เพิ่งสัมภาษณ์น้องธิดาลาว หลังจากฮู้ข่าวๆ ว่ายายลุนถูกหมากัด และน้องธิดาลาวคิดจั่งใดว่าจั่งใด ให้ไปฟังพร้อมๆ กันเลย ยายเป็นอิหยังก่อ พิษสุนัขบ้าบ่ พิษสุนัขบ้าจั่งใด ยายถูกหมากัดซื่อ ๆ ยายโดนหมากัด เฮ็ดจั่งใดบัดนี้ วางแผนไว้ว่าสิจั่งใด ยายลุนบอกว่า หมากัดแล้ว อันมันบอกให้ซื้อเลขแม่นบ่คะมื้อนี้ มื้อดี มื้อดีพร้อม มื้อดีพร้อม ยายลุนบอกว่า หมากัดแล้ว หมากัดอันข้าวนั่นน่ะ อันซื้อเลขถูก หมากัดแล้ว ออกเลขบัดนี้ ไปซื้อเลขถูก หนูบ่อยากให้กัดแบบดุๆ บัดนี้ เอา กัดดุๆ เด้อ สำมันจะถืกเลขซุมื้อ โอ้ย โอ้ หลานแนวใดวะ ซื้อตัวใดบัดนี้ ซื้อเลขตัวใดบัด เดี๋ยวหนูจะซื้อเลขตัวไหนคะวันนี้ 17 มื้อนี้ล่ะ สิเป็นมื้อที่บ้านศรีวิไลสิได้รถตู้ สาธุ เอาขี่รถตู้แท้ๆ มื้อ พ่อภูซื้อเยอะมากเลย ซื้อจักบาท หมดเท่าไหร่คะ 5 บาท นี่พ่อรถตู้ว่ะ สิบ่ได้วาดเอาติ มื้อนี้ล่ะค่ะ บ้านศรีวิไลเฮาสิได้รถตู้ ไปซื้อแล้วเด้อค่ะ 17 บ่ออกก็ไปโทษหมา ไปโทษหมา 217 มันบ่ ยายว่ายายเคยถูกหมากัด ค่ะ จะ 10 กว่าปีขึ้นหลังล่ะ แต่มันออก 217 ยายลุนอ่ะ ฉีดยา 17 เข็ม ฉีดยาพิษสุนัขบ้า แล้วก็ฉีดวัคซีน ฉีดบาดทะยักด้วย ฉีดในบ่าสองเข็ม ฉีดไอ้ตรงแผลเจ็ดเข็ม อันบวกไม่กระดูจักเข็ม 2 กับ 7 บวกกันเป็น 17 ว่าซั่น 2 กับ 7 ก็บวกกันเป็น 17 ค่ะ ฮะ เอาแล้ว เจ็บแล้วนะ นี่ก็ต้องไปซอมสุนัข 1 อาทิตย์ ต้องไปดูว่า หมามันมีอา แล้ว การยังไง หมาน่ะเขาฉีดยาหรือเปล่าไม่รู้เนาะ หมาวิวทงว่าซั่น น่าจะไม่ได้ฉีดได้หยัง ถ้ามันวิ่งมากัดคนแบบนี้มันจะเป็นพิษสุนัขบ้าค่ะ มันนิสัยไม่ดีค่ะ มันก็ไม่แน่อะลูก ต้องรอดู 7 วัน 7 วันนี่นะ แล้วก็ไปดูหมาตัวนั้นยังอยู่ไหม เป็นยังไง แล้วก็ต้องไปถามเจ้าของหมา เพิ่นขังไว้ไหมครับอันนี้ บ่รู้แล้ว จักเพิ่นสิขังไว้บ่ ให้บ่ บ่ฮู้แล้ว ขังไว้เบิ่งอาการเนาะ แต่ว่าตั้งแต่ผัดหมากัดนี่บ่ทันได้มาถามข่าวอยู่นี่ ธิดาลาวฝากความไปบอกก็ดู ฝากความไปบอกเลยค่ะ บัดนี่น่ะ ก็หมากัดก็อยากให้กัดดุๆ อยู่ให้ดิ เพราะว่าอยากถืกเลขมันเห็นไหม เลขบ้านดอกดู เว้าหลายไปก่อนเผื่อมันถืก อ่อนจ้อนเด้ เด้อค่ะ มากินข้าวนำกันเด้อค่ะ อ๋อ กินข้าวกับธิดาลาวค่ะ ปิ้งไก่หยาบ ปิ้งไก่หยาบ ปิ้งไก่ อันนี้ก็คือความเป็นตาฮัก ความไร้เดียงสาของหลานสาวธิดาลาว เบิ่งแหม นอกจากจะไปกัดหมาแก้แค้นให้ยายรุ่นแล้ว เพิ่นฮู้ว่า เอ้า ยายรุ่นบอกว่า เคยถืกหมากัดเมื่อ 10 ปีก่อน หมากัดปุ๊บมาถืกเลขว่าซั่นเด้ ธิดาลาวฮู้ข่าว เอ้า คันบ่ซั่นก็ให้มันกัดบ่อยๆ ติยายว่าซั่น ให้กัดบ่อยๆ โลด กัดแล้วเฮาก็สิถืกเลข กัดแล้วเฮาก็สิถืกเลข เฮาจั่งสิมีรถตู้ เอามาไว้ขี่รับการรับงาน นำบ้านนำเมืองเพิ่นว่าซั่น โอ้ย ยายรุ่นก็บ่ฮู้จักสิเว้า เจ็บก็เจ็บ ปวดก็ปวด นอนขดจ้องง่อง หลานสาวธิดาลาวก็จิว่ามาปากเป็นปากเป อยากให้หมามากัดยายใหม่ แม่เพิ่งก็อดหัวบ่ได้ พ่อภูศรีวิไลก็น่าจะอมยิ้มอยู่ ท่านผู้ชมเอ้ย อันนี้คือข้อมูลล่าสุดของน้องธิดาลาวลูกสาวของพ่อๆ แม่ๆ เนาะ ถึงว่าน้องจะเว้าแบบนี้หั้นน่ะ แต่ว่าน้องก็เว้าด้วยความจริงอกจริงใจเด้เนาะ บางคำเว้าน้องก็เว้าหลอกเว้าลิ้น ก็บ่หมายว่าน้องจะจริงใจ แต่เว้าลิ้นเว้านัวหัวม่วน สายปั่นสายแซะ จักหน่อยหนึ่งสิจับเอามาประเด็นว่า โอ้ มันคือปากบ่ม่วนแท้นางอันนี้ คือปากบ่เป็นมงคลแท้ เว้ากับผู้หลักผู้ใหญ่เป็นแนวนี้ มันก็สิเป็นแนวนี้ก็มีได้บางคนน่ะ ผู้ที่เขาหวังโจมตีน้องธิดาลาวก็ได้ เพราะฉะนั้นเจบ่าวลาวจึงออกมาแจ้งข่าวให้ทุกคนให้รับทราบทั่วถึงกัน สิ่งที่น้องธิดาลาวเว้าไปนั่น เพิ่นก็เว้านัวหัวม่วน เว้าลิ้นเว้าหัวไปจั่งซั้นล่ะเนาะ เด็กน้อยอายุบ่ทันบรรลุนิติภาวะ คิดแนวใดก็เว้าแนวนั้น เว้าหยอกกันไป ลาวก็บ่เฮ็ดแท้ดอกเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารของลูกสาวพ่อๆ แม่ๆ อยู่ในกลุ่มบ้านโฮมฮักก็ดี อยู่ในต่างแดนก็ดี อยู่ทางฝั่งลาวนี่ก็แม่น เจบ่าวลาวจึงนำเสนอให้เพียงแต่ส่ำนี้ก็แล้วกันเนาะ ท่านผู้ชมเนาะ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ เกี่ยวกับน้องธิดาลาวแบบนี้ตลอดไป ที่สำคัญก็อย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวแน่ FC แฟนคลับ ผู้ใดอยากเว้าอยากว่าอยากพูดอยากคุย ก็สามารถทักทายสบายดีนำเจบ่าวลาวได้ทางใต้คอมเมนต์เนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี